안녕하세요. 산타는 거북이입니다. 소청대피소에서 1박을 하였고요. 소청으로 올라 희운각대피소로 내려간 다음 천불동계곡으로 하산하겠습니다. 새벽에 일어났는데 바람소리가 매우 강하게 느껴졌습니다. 소청을 올라갈 때까지 바람이 세게 불었고 희운각대피소로 하산할 때 바람이 잠잠해졌습니다. 설악산 등산을 많이 했는데 희운각대피소로 하산할 때 일출도 볼 수 있어서 너무 좋았습니다. 소청에서 희운각대피소로 내려가는 구간이 난이도가 매우 어렵고요. 눈까지 많이 쌓여 있었고 아이젠을 했는데도 많이 미끄러졌습니다. 희운각대피소로 내려가는 구간을 제외하면 난이도는 어렵지 않습니다. 소청에서 바라보는 뷰가 정말 멋있었고요. 소청대피소 또한 뷰 맛집입니다. 소청에서 희운각대피소로 하산하는 길입니다. 나무 위에 눈은 많이 없었지만 길 위에 눈이 많이 쌓여 있어서 푹푹 빠졌고요. 경사가 가팔라서 많이 미끄러웠습니다. 동해바다에 태양이 떠오르고 있어서 같이 간 일행이랑 감탄사를 자아냈습니다. 떠오르는 태양이 너무 이뻤고요. 구독자 여러분과 시청자 여러분도 새해 복 많이 받으시고 2026년도 항상 건강하기를 바라겠습니다. 몇 개 있어? 아니지도 않네. 하산길에 조망바위가 있어서 조망바위에 올라서 공룡능선을 한눈에 볼 수 있었고요. 중간중간 뒤돌아보면 대청봉이 보였습니다. 신선대 1275봉 천불동계곡 공룡능선을 자주 갔었는데요. 소청에서 바라보는 공룡능선은 다르게 느껴졌습니다.
나무 사이로 희운각대피소를 볼 수 있었고요. 대피소가 보여서 기분이 좋았습니다. 대피소에서 물을 보충하였고요. 간단하게 먹을 수 있는 에너지바와 영양갱도 살 수 있었습니다. 대피소가 추첨제로 바뀌었는데요. 추첨제에서 떨어졌어도 취소표가 나올 수 있습니다. 체력이 부담이 되시는 분들은 소청대피소, 희운각대피소 등 대피소가 많이 있으니 대피소를 활용해서 산 타는 것을 권해드립니다. 이른 시간 천불동 계곡으로 하산하는 등산객은 많지 않았습니다. 하산길 등산로를 걷다 보면 물소리가 들려오면 천불동 계곡에 진입하게 됩니다. 그리고 곧 멋진 계곡 풍경이 시작됩니다. 제일 먼저 만나는 폭포는 천당폭포이며, 천당폭포는 속세에서 온갖 고난을 겪고 이곳에 오면 천당에 온 것 같다고 하여 붙여진 이름입니다. 천당폭포는 가을 단풍잎과 더불어 참 멋졌는데요. 겨울에 오니까 꽁꽁 얼어 있었습니다. 얼어 있는 천당폭포도 정말 멋졌고요. 큰 포카리 스위트 같았습니다. 두 번째 하산길에 양폭포를 만났고요. 양폭포 또한 꽁꽁 얼어 있었습니다. 내려갈 때마다 얼어 있는 계곡과 얼어 있는 폭포, 그리고 귀한 괴석들이 조화를 잘 이루어져 있었고요. 정말 멋졌습니다. 세 번째 폭포는 오련폭포입니다. 5개의 폭포가 연이어 있다고 하여 붙여진 이름입니다. 이상 산타는 거북이였으며 영상과 함께 즐거운 시청 부탁드리겠습니다. 감사합니다.